아주 오랜만에 행복하다는 느낌. 다시 운동화를 신고 걷는 걸 좋아하는 편이지만 여행지에서 걸을 때와 서울에서 걸을 때 나의 태도는 퍽 다르다. 여행지에서 나는 지도를 잘 보지 않는다. 워낙 심한 방향지라 길을 잃을 것이 필연적인데 크게 걱정하지도 않는다. 길을 잃고 헤매다 만나게 되는 뜻밖의 풍경들 앞에서 나는 어린아이처럼 천진해지기 때문이다. 보물찾기를 하는 아이처럼, 겁없는 탐험가처럼 나는 호기심에 이끌려 기꺼이 성큼성큼 지도 밖으로 걷는다. 운동화 밑창이 닳고 다리가 아파올 때까지 헤어질 시간을 미루느라 집이 코앞인데도 일부러 골목을 배회하는 애틋한 연인들처럼 나는 목적지에서 멀어지는 것도 개의치 않고 즐거운 마음으로 기웃거리며 헤맨다. 하지만 서울에서 나는 반대로 길을 잃을까봐 전전긍긍하는 사람이 된다. 언어가 통하니 길을 잃는다 해도 누군가에게 물어보기만 하면 해결될 일이라는 걸 알면서도 그렇다. 이 도시에서 내가 지도앱의 목적지를 입력한 후 휴대전화를 보느라 고개를 푹 숙인 채 걷고 집 앞 편의점에 가거나 산책을 할 때조차도 이미 걸어본 길로만 걷는 건 시간을 낭비하고 싶지 않은 마음에서라는 건 안다. 이 도시의 사람들은 모두 하나같이 바쁘고 한눈을 팔지 않으니까. 잠깐 멈춰서면 뒤에서 걷던 사람과 부딪히거나 싫은 소리를 듣기 일쑤니 나 역시 덩달아 서두르게 되는 것이다. 목적지를 입력하는 약간의 시간과 노력만 들이면 최적화된 동선을 알려주는 앱이 있는데 굳이 헤매다니. 모든 것이 빠르게 돌아가고 효율성을 극대화하는 것이 덕목인 세상에서 그런 수고로움과 고단함을 기꺼이 택한다는 건 어쩐지 어리석게 보일 것만 같다. 하지만 얼마 전부터 나는 다시 길을 잃어보기로 했다. 사랑하는 존재를 느닷없이 하늘나라로 떠나보내고 깊은 슬픔에 잠겨있던 내가 일상을 다시 살아낼 힘을 얻기 위해 스스로 내린 처방이었다. 나는 아침에 눈을 뜨면 대충 요기를 한 후 운동화를 구겨 신고 집 밖으로 나섰다. 동네를 산책하기로 결심했을 때 내가 정해놓은 규칙은 단 하나. 갈림길이 나오면 한 번도 가보지 않는 길을 택해 발걸음을 옮길 것. 그런 식으로 평소에 즐겨 걷던 잘 정비된 산책로가 아닌 좁고 어지러운 골목들을 걸으면서 나는 슬픔을 조금씩 덜어냈다. 저층의 빌라들이 빼곡한 가뜩이나 좁은데
세워둘 공간이 없어 불법 주차한 차량들 때문에 더욱 어수선한 골목들이 이었다. 한쪽에선 재개발이 이미 시작되었고 다른 쪽에선 재개발 추진 동의서를 받는다며 현수막을 붙여놓은 풍경이 심란해. 나는 평소 그 골목들을 피해 일부러 큰 길로만 다녔다. 하지만 지도 앱도 켜지 않고 처음 걸어본 골목들은 뜻밖에도 심란함이 아니라 나에게 새로운 즐거움을 안겨주었다. 각양각색의 꽃 화분들을 오밀조밀하게 창가에 올려놓은 수선집, 뜻밖의 공간에 놓여있는 길고양이들의 쉼터 같은 것들을 만날 때마다 발견하는 재미가 쏠쏠했다. 나는 걷다가 우연히 마주친 테이블이 4개밖에 없는 국수집에서 허기를 달랬고 간판도 없는 달걀 가게를 기웃거렸으며 미래를 알려준다고 써 붙여놓고는 볼 때마다 부재중인 점집을 지나면서 미래는 역시나 영영 알 수 없는 것인가 보군 생각했다. 재개발 공사하는 소리는 저 멀리서 시끄러웠지만 아직 남아있는 골목들은 한낮에도 고요했다. 산책을 하면서 멀리서는 칙칙해 보이는 골목들이 가을볕 아래 색연필로 칠한 그림처럼 알록달록하게 되살아나는 마법을 나는 목격했다. 쓸모와 효용이라는 물감으로 짙게 덧칠한 색안경을 벗고 나서야 비로소 보이는 빛깔들. 나는 빛을 채집하는 사람처럼 젖은 빌라들 틈새에 좁은 마당 위로 익어가는 감의 주홍빛과 누군가가 창가에 매달려 말리는 고추의 붉은 빛을 눈에 담았다. 스락한 벽돌 담벼락 위로 일렁이는 가을빛을 나침반 삼아 건넬 날들이 쌓일수록 나뭇잎의 색이 바뀌고 하늘의 색은 깊어졌다. 산책의 시간은 길면 길수록 좋다. 그렇지만 어스름이 밀려오고 지붕 위로 어둠이 몸을 들이우기 시작하면 집으로 돌아갈 수밖에. 사뿐사뿐 산책을 마치고 집으로 돌아오는 길. 저 멀리서 포효하는 포크레인 소리가 들려오면 발걸음을 마음을 따라 다시 무거워지곤 했다. 우산을 펴면 양쪽으로 오갈 수도 없는 좁은 골목에서는 더 이상 못 살겠다고 현수막을 써서 동네 여기저기에 붙이는 사람에게도, 정든 동네를 떠나면 서울 하늘 아래 갈 곳이 없다고 말하는 사람에게도 다 저마다의 사정이 있을 것이다. 그리고 개개인의 사정이 어떠하든 서울은 낡은 것들을 하찮게 여기는 도시니까 앞서 사라져버린 수많은 골목들처럼 아마도 언젠가는 우리 동네의 많은 골목들도 편리성과 효용성이라는 깃발 아래 헐릴 것이다. 언젠가 나의 친구는 하찮은 물건조차 좀처럼 잘 버리지 못하는 나에게
예술가는 쓸데없는 것들을 사랑하는 사람들인가 보다는 말을 해준 적이 있다. 그건 잘 모르겠지만 내가 아는 아름다움은 획일적이지 않다는 것이다. 똑같은 형태의, 똑같은 무늬의 아름다움은 얼마나 뻔하고 재미없는지. 새로운 것들은 멋쟁이 친구처럼 세련됐지만 시간을 버텨낸 것들은 과묵한 친구처럼 듬직하다. 나는 편리함이나 쾌적감이 주는 선명한 기쁨만큼이나 낡고 오래된 것이 주는 은은한 기쁨을 아낀다. 오래된 것이 아름다운 건 시간을 품었기 때문이다. 나에게는 사람이나 동식물처럼 생명을 지닌 것이든 공간처럼 그렇지 않은 것이든 무언가가 품위와 존엄을 가질 수 있는 건 수많은 상실과 슬픔을 견디며 쌓아올린 세월의 무게가 있기 때문이라는 믿음이 있다. 시간을 견뎌낸 것들은 그것만으로도 존중받을 만한 가치가 있다. 내일은 또 어디를 걸어볼까? 걷는 일이 마음을 치유하는 데 도움이 되는 건 나 자신도 내가 겪은 고통도 결국엔 커다란 세상을 이루는 일부에 불과하다는 걸 깨닫게 해주기 때문인지도 모르겠다. 그렇다면 가능한 한 멀리 나는 여전히 아침마다 운동화를 찾아 신는다. 사라지기 전에 눈에 담고 싶은 풍경들이 있고 걷고 싶은 골목들이 있어서다. 안녕. 나는 길을 걷다 마주치는 아기 고양이와 하얀 나비와 구름에게 인사를 건넨다. 방향을 잃어서 똑같은 가게 앞을 3번이나 지나쳐도 스스로의 어리숙함을 책망하는 대신 웃어주고 낡은 의자를 내다 놓고 골목에서 조는 노인과 소소한 대화를 나눈다. 작은 창문 너머 살고 있는 사람들이 저마다 품고 있을 이야기를 상상하고 피아노 교습소에서 들려오는 서툰 멜로디에 귀를 기울인다. 아름다움이 무엇인지 한마디로 정의하는 것은 내 능력 밖의 일이겠지만 슬픔이 너무 커서 세상에 대해 원망만 가득했던 마음이 찬란한 가을의 햇살 속에서 맞닥뜨리는 어떤 풍경들의 황홀함으로 물드는 걸 느낄 때마다 나는 아름다움은 어쩌면 삶을 닮은 것일지도 모르겠다는 생각을 한다. 그리고 정말 그렇다면 정해놓은 목적지도 없이 팔랑팔랑 느릿느릿 걷는 매일매일이 쌓이는 동안 내 눈길이 오래 머무는 모든 것의 이름 또한 틀림없이 아름다움일 것이다. 아름다움은 도처에서 저마다의 빛을 품은 채 자라고 있다.